อตุ่งจังไงเนียงซอนแย่เนี่ยอ๋อยลงสิไทยนี่ยังส้มประมีนเนียงอ่ะจิเลิกตีมุ้ยยังส้มอ่อยเนียงบัญชบรอกาแตะต้องจมุ้ยนังหลบบ้องปรุเนียงกดดังทายยังอ่ะสลันกอดคลังนะโปรซินปะเนียงอ่ะในใต้บันโตตีนไซจิบัดเนียงแบบนานุเนียงกัวแต่ดังจะบ้าจิงนี่เฮานะเนียงซอนแย่อ๋อยสนยะนี่โอ้นะก้มบารอมไอ้นะบ้องในตีนี้บ้องมันเอาเนี่ยนาเก๋มาเพื่อบาปโอ้นุตีโอ้นะตรอมรู้ในตีนี้บรรโตตีสันจ้อมันอยู่นุตีบ้องหนังนอมโอ้นะตัวรู้ในขนมพุ่มกระดึกระบอบบ้องหายดอยเพียบมนุบ้านในดังถาโลกสิไทยนิมนต์บ้านตะลุยเมียนสไนหาจมวยนังสนยะហើយដល់ជ្រោះជ្រោះមានកូនជាមួយនឹងគ្នាទៀតផងលោកសិទ្ធីតើចំពោះរឿងនេះតើលោកសិទ្ធីនឹងគិតបែបណានេះខ្ញុំមកពិតជាសុំទោសលោកសិទ្ធីខ្លាំងណាស់ចំពោះរឿងនេះដែលកូនស្រីរបស់ខ្ញុំមកគេប្រហើនហ៊ានទៅមានទំនាក់ទំនងស្នេហាជាមួយនឹងលោកសិទ្ធីនេះខ្ញុំមកពិតជាសុំទោសខ្លាំងណាស់ប្រសិនបើលោកសិទ្ធីចង់ដាក់ទោសនោះគួរដាក់ទោសខ្ញុំមកចោះកុំទៅធ្វើបាបកូនស្រីរបស់ខ្ញុំអីលោកតាមិនបានជាលោកតាគិតបែបនឹងទៅវិញមកពីលោកសិទ្ធីមានប្រពន្ធរួចហើយម្ល៉េះហើយបានជាខ្ញុំខ្លាចខ្លាចកូនស្រីរបស់ខ្ញុំមកមានបញ្ហាថាមិនត្រូវលោកសិទ្ធីនេះមកធ្វើបាបកូនស្រីរបស់ខ្ញុំមកក៏អាចថាបានដែរមកដល់ដំណាក់កាលនេះហើយខ្ញុំមិនអោយសន្យាមានរឿងអីនោះទេខ្ញុំហ៊ានស្រឡាញ់នាងហើយខ្ញុំមកក៏ហ៊ានទទួលខុសត្រូវដែរដូច្នេះលោកតាកុំបារម្ភអីប៉ុន្តែខ្ញុំសូមលាក់រឿងនេះជាការសម្ងាត់សិនខ្ញុំមិនទាន់ឲ្យអ្នកណាគេម្នាក់ដឹងនោះទេហើយនៅពេលដែលសន្យាគេចិត្តសម្រាប់កូននោះខ្ញុំនឹងប្រកាសឲ្យគ្រប់គ្នាដឹងថាខ្ញុំម៉ាស់នឹងយកសន្យាធ្វើជាប្រពន្ធទី2របស់ខ្ញុំចុះបើលោកសិទ្ធីនេះមិនព្រមនោះនេះតើលោកសិទ្ធីនឹងគិតបែបណានេះជាការសម្រេចចិត្តរបស់ខ្ញុំអ្នកផ្សេងគ្មានសិទ្ធិជំទាស់ឡើយខ្ញុំសម្រេចចិត្តបែបណាគឺបែបនឹងហើយបានលោកសិទ្ធីនិយាយបែបនេះខ្ញុំធូរចិត្តណាស់ហើយចំណែកនាងកពើកនេះវិញបន្ទាប់ពីដឹងរឿងថាលោកសិទ្ធីទៅលួចតាក់តងស្រីក្រមុំនៅក្នុងភូមិនោះនាងបំរុងយករឿងនេះទៅប្រាប់ដល់លោកសិទ្ធីនេះលោកសិទ្ធីមានស្រីលោកសិទ្ធីមានស្រីលោកសិទ្ធីមានស្រីអូអូយអូយចំក្ដុំឆែមអូអូយហងីណែនាងអះដើមមិនចេះមើលទេមែនទេនឹងឯងនឹងហើយណាដែរដើមមិនចេះមើលនាងអះដើមមកបុកយើងតាដើរអោនអោនណាស់មើលតែស្អីអញ្ចឹងនាងអះដើមមិនចេះមើលទេមែនទេនឹងឡប់ស្ទេនេះណែហើយនាងអះដឹងថាយើងអះដើរអោនហើយមិនក៏នាងអះមិនដើរជៀសទៅមិនក៏ឈរត្រឹងអះនៅកន្លែងហ្នឹងអោយើងអះដើរបុកនាងធ្វើអ្វីទៅហីនឹងស្អីគេនេះយើងឈរនៅកន្លែងហ្នឹងយូរហើយណានឹងឯងណាដើរឡប់ដល់ខ្លួនឯងគិតតែរឿងប្រុសដើរមិនចេះមើលផ្លូវតតែសោះហើយមកដើរបុកយើងនេះគិតរឿងស្អីអូអូយអេគិតរឿងអោះប៉ុន្មានហើយនេះមិនញ៉ះខ្ញុំកំពុងតែគិតរឿងស្អីអញ្ចេះហើយខ្ញុំគិតរឿងស្អីគិតរឿងស្អីអូយព្រះអើយខួរក្បាលរបស់ខ្ញុំមិនក៏អន់ម្លេះនេះមិនញ៉ះខ្ញុំរកនិយាយថាម៉េចទេនេះអូអូយអើយទិញជាប់មាត់ហើយតាមិនញ៉ះទិញជាប់មាត់ឲ្យច្បាស់កលែងអឺស្អីអញ្ចេះស្អីអញ្ចេះគ្រប់យ៉ាងណាមកពីនាងនឹងហើយណានាងកំៃយ៉ាណែនាងកំៅកុំមកកំៃកំៃអះដាច់មាត់ពេកណាទីយើងអះផ្ទះបែកមាត់ទៅហើយភ្លេចរឿងអស់ហើយភ្លេចរឿងអស់ហើយមុននេះបន្តិចចារឿងស្អីអញ្ចេះអូយខ្ញុំចាំរឿងស្អីអញ្ចេះអូលោកសិទ្ធីមានស្រីហេលោកសិទ្ធីមានស្រីនេះនាងអះនិយាយថាម៉េចលោកសិទ្ធីមានស្រីអអអូយអអអអអអូយអអអអូយវ៉ាវនេះនេះឈួនហើយភាសាស្អីរបស់នាងហ្នឹងប្រាប់យើងមកណានេះនាងអះនិយាយថាម៉េចម៉េចនេះលោកសិទ្ធីមានស្រីនេះតានាងអះចង់មានន័យថាម៉េចអេអូអូអូវ៉ាអេអេអូវ៉ាអូយណេះនាងកំពឹងនេះឈួនហើយម៉េចនេះខ្ញុំមកលើច្បាស់ខ្លាំងណាស់នាងកំពើវានិយាយថាលោកសិទ្ធីមានស្រីហេឬមួយក៏ជាការប៉ិនលោកសិទ្ធីនេះលោកសិទ្ធីនេះ
โลกสิไทยนี่โลกสิไทยนี่มีการใส่นังเนียงกระเปิงไม่ก็เนียงอะรถมอก็แต่เหตุทอแบบนี้นี่ตาเนียงอะมีการใส่ฮะเฮ้ยโลกสิไทยนี่นี่ชาวมามีเรื่องอะจังปรับดอโลกสิไทยนี่มีเรื่องใส่นี่เนียงอะก้อนใหญ่มั้งคือทาโลกสิไทยโลกสิไทยมีใส่ฮะละบองเมียนไส้เออเนียงกระเปิ้งนี่ตาเนียงอ่ะนี่ยายจิกาปัดได้เต้แจ้นี่ขยอมมานี่ยายจิกาปัดแม่นะโลกเสถียรนี่พเนกขยอมแตงกู้สำลังเมื่อเตอโลกเสถียรนังไส้มาเนี่ยนกับปงตายสร้างซองขี้ตรุจิขยอมมาสตับลือหลงเป็นตรุจิหอยนานโลกเสถียรนี่หอยปุกเกียแต่ตรงขี้อยู่หอยก่อนมาดังเต้ฮะโลกเสถียรเมียนไส้แปรเอ้ยโลกเสถียรปัจจิมิสรายะปัดแมนนี่กระเทือยอย่างมันแจ้หัดไอ้บ้านจิโลกเสถียรเมื่อรุมล้อมชาวแบบนั้นมันอายนุตียื่นมันเอาหลบองอ่ะเตอร์สไลน์เนี่ยนาเกดักแค้นหายื่นอ่ะก็มันเอาก้อนยกเหนียงใส่มันเนี่ยน้องได้หุยโลกเสถียรนี้ตัวใบเจี๊ยมันอายปนตายเป็นนี่คืออายหายนะเรื่องอ่ะกับปงตายการล้างหายยื่นแทนมันอายคือมันอายหายเอาไว้ได้ยังก็ท่ามันอายเวียมันอายกะล้างบ้านนู้นเต้นะเนียงกระเปิ้งเนียงงัดสกอปเตะใส่มันเนี่ยน้องได้เต้แจ้ลูกเสถียรนี่คือสกอจะบ้าคลังนะสกอจะบ้าตีพองนาลูกเสถียรนี่ขย่มจำมาจำดอกคู่จังลูกเสถียรนี่เต้เหล่านี่แม่เต้จำชะน้ำกร้อยบันเต้ไงนอมเยอะงัดเต้เหล่านี่เต้จ้าลูกเสถียรนี่จ้ามาตามขย่มเอาใจจิกาปได้เต้นังได้โลกเสถียรเตรียมประปนมวยเตียนนุ้งเฮ้ยมันอายนุเต้เพราะสันบาลโลกเสถียรยกประปนมันแหน่เตียนมันแหน่นัวคือจิกช่องโลกเสถียรมันอายติยกแหน่เซย์ยะบานุเต้มาเนื้อเตะซอนยาเนื้อโกนทั้งไงนี้ปกตือดามภูมิมาแพลนโกนเนื้อเตะประหยัดประหยายพองนะโกนมีนปูมีนปงโกนนะเตื้อไตประหยัดประหยายอ้อยบานแม่นแต่นะโกนจ้าลูกปงคือมันไอ้นูเต้นะนี่ขย่มมาเตื้อไตเมียนโกนนะเลิกดำบงโดยเช่นนี้มันไอ้เต้เมียนดำบงตีมวยตีปีนึงก็เยอะนะเตื้อไตประหยัดได้เตื้อไตท้ายคลุ้นอ้อยแม่นแต่นะโกนจังปกเตื้อสันเฮยจ้าลูกปงลูกปงก็เตื้อจังเนียงกับเบ้จีเนียงมันแหน่นังแม่เต้จ้าโลกสิไทยนี้กือจีใส่มันแหน่นังห้อยนะเวียมกระคลังนะกลับมาปะทายก็เหมือนหมดนุเต้มกระไม่อักระห้อยเออโลกสิไทยนี้นี่ตาโลกสิไทยนี้มอบแตกชอมาเพื่อไว้ตั้งสกอเยอะนะท่าจีสิไทยได้แม่เต้นี่โลกสิไทยโลกสิไทยนี้ดาเต้นะโลกเสถียรนี้ดาตึ้งดาตึ้งดาเอาเวียเรียงมาดองเต้ดาตึ้งโลกเสถียรนี้มันก็โลกเสถียรนี้มาไว้ชาวแบบนี้นี่ตาชาวมาบ้านเพื่อไว้เขาตึ้งเนียงเพื่อใส่เมนตีเนียงเพื่อใส่นุ้งเนียงดังจะบักโลนไอ้เฮ้ยมันบักเอาเยอะงะตัวปรับเนียงงะตามเราอยู่ตีแมนเฮ้ยเพื่อใส่ยัดดังโคลนไอ้เฮ้ยมันจำบักเอาเกนใหญ่ปราบป้าโดได้นุ้งตีเพื่อใส่ดังโคลนไอ้โลกสิไทยนี้นี่ชมนิ่งซ้อนอะไรนี่เนียงอ่ะปัจจิตลามทองคลังนะเห็นตัวลอยแตะโตงอ่ะจมวยนึ่งหลบบ้องหรือมวยก็เนียงอ่ะมันดังเต้แทนเนียงอ่ะกำปองแต่โปรไล่เลี้ยงอ่ะจมวยหนึ่งเพลิงห้อยนะโลกสิไทยนี้นี่เอาชมมาสมโตนาโลกสิไทยนี้ชมขมิ้นเจตนาเพื่อใบนังนุเต้ก็โปรไต่จัดสลายมันไอ้ห้ามขอดแบนหากชาวมาเมียนจะสลายโลกเศรษฐีตั้งไปเป็นนามอชมก็มันดังได้ดังตรมแทกชมสลายก่อนส้มโลกเศรษฐีนี้ออตโตอักชมพองเตอร์นะโลกเศรษฐีนี้ออตโตจังไงเนียงซอนอะไรนี่โลกเศรษฐีนี้ยังส้มประมีนเนียงอ่ะจิเลิกตีมุ้ยยังส้มอ่อยเนียงบังชกรอกาแตะต้องจมุ้ยนั่งหลบบ้องรุ่งเนียงก็ดังทายยังอ่ะสลายกอดคลังนะหายยังจ้องออกกวาดดาเมียนจึงใต้มันเนี่ยคือกรุบกรอนเฮ้ยมันบักเอาเนียงอ่ะเพื่อจีมันอุ้มเนี่ยเตี้ยสำหรับกวาดนู้เต้โปรซึนบ่าเนียงอ่ะในใต้บันโตเตี้ย
สายชีวิตเนียงแบบนานุเนียงกูแต่ดังจะบ้าจริงนี่เฮ้ยนะเนียงซอนแย่กงช่างใต้ระบอกเกเป้นะเนียงซอนแย่นี่คอมแต่เรื่องโบราณเต้นะบ่เรื่องสมัยวิ้งยื่นเจหนึ่งไอ้นะตัวตายทะเลสบอลเฮ้ยนะเว้ยเจช่างคลังนะอามันดูยกไประบอกเก่งจังไงโลกสุดท้ายนี่ตาโลกสุดท้ายนี่ดังเรื่องนี้มาเป็นอาตังจีสไรมันเนี่ยดังเมนตีได้กับปงเตะโตงะจมวยนังโลกสุดท้ายนุ่งเฮ้ยตาชอบมากกูเถื่อใบหน้าตังนี่แค่คือจีเรื่องปนโอ้ยลูกเศรษฐีนี่ลูกเศรษฐีนี่ลูกเศรษฐีนี่ยับปัจจัยไว้บ้านหล่อคลังนะจำไหนชาวมาจ้องแต่ใบไทม์เต้ปนแต่คลาดคลังนะหืมนี่เรื่องโบราณนะบ่เรื่องสมัยวิ้งหนึ่งหนึ่งอ่ะชมออยสเปย์นี่กรอนแต่เจียมเมรีนดับโบงะสำหรับเนียงใต้ปนน้องเพราะสันบานเนียงอ่ะมันบรรจบตรมนังเต้เนียงหนึ่งเตยคลังจึงนี่แจ๊ะจีเหมือนคานไรวิตรแต่งจังหอยนะโลกเศรษฐีนี้สโลดเปย์ยักก็มันกาดได้ตรแต่กาดบัสโลดได้กี่จวนงอไปโอนนี่ตาโอนนะเติบตายเมาไปนานึงนี่บองงักคอมตายตามรกละบองนี่ละบองงักตามรกชาวมาเถื่อไว้ตั้งโอ้ขมีนอะไรนู่เต้กรอนตายจำไรมันเคยโอนขยมมันบ้านแต่นานู่เต้ฮอยก็มันจำไล่อยู่ไว้ได้เมียนแต่บองเต้ได้จำไล่นุ้งเอ้ยโอนโอนนี่ตาไม่เรื่องไอ้นั้นลูกเศรษฐียะเทวไว้นุ้งดังครูนไอ้ฮอยจะบอกไรนี่ตาเกย์ไม่เรื่องไอ้เจ้นี่โกนะนี่ยายจะกลับไปได้เต้นนั้นถ้าลูกเศรษฐียะกำปองตายลุยแต่ตองอาศัยในขนมพรมนี้จิกาปเต้เฮ้ยไม่ตาขยมมาเตอร์กับหอกไม้เถื่อไว้ตั้งขยมในใจจิกาปนาไม้ขยมสะดับลื้งหอกขยมมากับบ้านสควอชเรย์มันแน่นองได้อ้าวหอกเกย์ก็เชียร์ในนาเกย์ตั้งไม่ก็เกย์ประเฮินมาแล้วประเฮินนะมาแต่ตองจะมวยหนังโลกเสร็จไทยก็จิโก้ลูกตามันเนี่ยได้เนื้อไอจังพรมหนังหอยนาไม้ขยมมันพร้อมลูกเต้เพราะสันบาลูกเสร็จไทยย่าย่อประปนมันแน่เตี้ยนุมันเนี่ยนู่คือจิกช่องมันแม่นจะเนี่ยเซ็งได้นะไหมเรื่องหนึ่งอะเตยแต่งจังหอยนาโกนดัดคาดมันเอาเนี่ยเซ็งนะมอเทอร์จีประปนตีปีระบอกโลกเสร็จไทยบานุเต้หอยโกนนะโกนจังได้จับปิดไงดีต่อเตยนะเตยมันเนี่ยมันเนาะดาโลกเสร็จไทยบันติดเตยเทอร์ละอ้อดาโลกเสร็จไทยเตยไงนามุ้ยโลกเสร็จไทยยันนั่งสลันโกนนะเจ๊จีมันคานแล้วช่องดังหอยนาไหมเรื่องหนึ่งอะช่องดังอะมันไม่เตี้ยฮะลูกเศรษฐีเอ๋ไหนไหนนิ่งมายามายาให้ไอ้เนี่ยตนาหนึ่งฮะเอ๋ให้โชว์สอกวีรตนาหนุ่งเอ้ยมายาเอ้ยมายานี่ตาการไอ้ใดเต้นังเอ้ยเฮ้ยลูกเศรษฐีนี่ชาวมาประหารจีกริกเจิงหอยนาลูกเศรษฐีโอ้ยโอ้ยชื่อนะชื่อเจิงนะโอ้มายากรีเจิงแม่เต้มาไหนเต้เน่อาเป็งเปียงไอ้เนี่ยมือมายาพ่องนะยืงถึงมนหายบาดบาดโลกเสถัยฮะโลกเสถัยโลกเสถัยมายามอยืงถึงพุ่มมากรึเวงเต้ดาวมันรุ่ยแม่เต้บาดดาวมันรุ่ยตกไอ้ขยำมาจีเน่เบยอ่ะชกูดอ่ะล้อมนี่ไอ้เนี่ยชกูดหอยแมนตียื่นเหมือนบางกระดิ่งเจอหนูเต้นะไอ้เนี่ยล้อมหายอ่ะให้แม่เนี่ยทากระดิ่งเจอแมนเต้ให้กับเป้นี่กระดกโชว์ทอมาด่าตัววิ้งดูจิกมีเรื่องไว้กาลังจังเรื่องระบายยื่นไอ้เนี่ยก็มาเจ๊ะอ๋อยเอ๊ะให้แม่ทากระดิ่งเจอให้เป้นี่หมดเฟอร์ไอ้นะด่าตัวชกอยเอ้ยยิบแป้นี่เลี้ยงไอ้ตะนาบจังอัดจุล
สนยะนี่นี่บองอะมารอโอนให้นะลูกสุไทยนี่นี่ตาลูกสุไทยอะมารอชมาทเวไว้ตังคือบองนึกโอนนึกโอนให้นะให้เมฆบันจะโอนนะนี่ใหญ่แบบนั่งตะวิ้งคือสนยะนี่ตาโอนนะกาดไอ้นังโอนกาดไอ้โอนนะปราบบองมานะนี่ตาโอนนะไม่เรื่องไอ้คือช่องสนยะโอนนี่ใหญ่มากช่องกระทานโลกเสถัยก้มมารอกช่องติดไอ้หอยปุยงับได้ตุ่มแหน่ตุ่มน้องจับไปนี่ต่อตังให้ได้ตังให้ได้ก็โอนนะนี่ใหญ่แบบนั่งตัววิ่งโอนการไอ้นี่เมียนไหนนาเก้มาเถื่อบาปโอนเมนตีนี่โอนนะช่ำนี่ใหญ่ปราบบองมานะโอนมีเรื่องไอ้โอนก็นี่ใหญ่มากก็เฮ้ยโลกเสถัยโอนนี่ใหญ่มากนะบองเนื้อตีนี่หอยโอนนะก้มคลายไอ้คือลูกเสถัยนี้มากรมเรียมช่องกอดมันเอาช่องมาแตะตองจมูกหนึ่งลูกเสถัยเตียนโอเต้กอดท่าโปรสันบ้าช่องในใต้แตะตองบรรโตเตียนกอดนั่งสำหรับช่องมาหาเอ้ยนวลดังนี่ตานวลดังเรื่องนี้มาไปไหนเต้ช่องก็มันดังท่าลูกเสถัยนี้ดังเรื่องนี้มาไปไหนได้ปนตายกอดกรมเรียมช่องสนยานี่โอนะก้มบารอมไอ้นะบ้องเนื้อตีนี้บ้องมันเอาเนี่ยนาเก้มาเถื่อบาปโอนุตีโอนะตรอมรู้เนื้อตีนี้บรรโตตีสันจ้อมันอยู่นุตีบ้องหนังนอมโอนะตัวรู้เนื้อขนมพุ่มกระดึกระบอบบ้องเฮ้ยจ้าบ้องเป็นเพียงให้นี่ไอ้ยาเมนดังเรื่องมวยอ้อได้จะเรื่องใส่ตื้อโอนสำลันนี่ก็มาให้โอนสำลันนะตีเยอะงั้นแต่ใบมอดอะไรหายนี่ไอ้เมนดังเรื่องอ้อโลกสิทธิ์ไทยกับปงเตะลุยเตะตรงใส่กระหม่อมมาหนักน้องพมนี่นะเว้ยไอ้ยาดังอ้อนฮะอ๋อจงแย่ให้ไม่ก็กระเปิดดังเรื่องนี้ตัววิ่งให้ตาเนียงดังเรื่องนี้มาไปนะนี่ไทยนังไอ้ยะมันพยับอาเตมันเต้ได้ดังท่าลูกสิทธายะลุยเมียนใส่นุ้งคือพยับอาดังเฮานะปนท้ายเวียมันกู้ไอ้จือเต้ท่าลูกสิทธายะเมียนใส่นุ้งไอ้นี่เจ้มอหนี้ยังจังตะการเน่หลุมดับใส่เปอร์เฮานะเรื่องใส่ก็ยังดังได้ชี้ไปเซนุ้งเรื่องมันนุ้งใส่ได้ช่างใต้ระบอกเก่งจังไงยืงอ่ะดังลื่นคลังนะอ๋อก้มก็แต่ดังเรื่องระบกเก้ประหยัดแต่เก้ไว้ใบมอเตอร์นะเอ๊ะไอ้เก้ดังจังอ่ะคือหล่อให้นะบ้านเจองะโยเรื่องนี้แต่ปราบดอลูกเศรษฐีนี้ไอ้ดังเต้ลูกเศรษฐีนี้สาวสาวยังทายยังอ่ะคือเจียเนี่ยบ่มราหล่อคลั่งเหม็นเต้นหอยไอ้ย่าลอบจังได้สตัมลูกเศรษฐีหายลอบป้ามันดังท่าลูกเศรษฐีย่าเมียนใส่ตีได้อ่ะยังดังเต้ยังอ่ะดังเรื่องไอ้ตังอ่ะนี่อ่ะไปเปียงให้เวียกาดไอ้นั้นช่องเตร่ตาทั่วไว้มียางหายดำไปอ้อยลูกสิทัยมาจับอารมณ์ช่องชี้ดำบงนู้ช่องเตร่ตายลจัดลูกสิทัยนี้จิมนซินช่องหนึ่งอ้อยลูกสิทัยนี้เตอร์กำจัดใส่เมเนนู้มันอ้อยลูกสิทัยเตอร์เตะโตงะจมวยหนึ่งเนียงะบานุตีลูกเศรษฐีนี้มีนกายตึงเนียงไม้แย่นี่เนียงอ่ะโจมอบรรทุกเยอะงะมีนอะไรตึงคือท่านเจตนาลูกเศรษฐีนี้ช่องบ้านดังเรืองได้ลูกเศรษฐีตื่นลุยมีนใส่ในจองพมดูหายไม่กูเนียงดังนี่ตาเนียงอ่ะดังเรืองนี่มาไปไหนช่องบ้านเคยลูกเศรษฐีตื่นซาซองอ่ะจมวยหนังใส่มีเนี่ยนู่ดได้พอพเนมือแต่ปุ๊กเกดูเจี๊ยสหลังคเนคลังไหนมันบักเนียงมันแจ้ดังนู้เต้เรื่องนี้ยื่งบานดอสไลด์โดยเฮ้ยยื่งอ่ะดังมนเนียงติดตีนเฮ้ยยื่งอ่ะกับบานกับเรียมใส่มันแน่นู้มันเอาแต่โตงอ่ะจมวยนั่งหลบบองได้ช่องกระแทกวิมันฉุบตรมนั่งเต้นะลูกเสียไทยนี้ลูกเสียไทยสังหาก็สังหาเมียนตรอบสัมบัติกับจราตีนตาเอามันอุศรีอ่ะนะได้ท่ามันจองบานลูกเสียไทยนู้จำนายใส่มันแน่นู้อ่ะกับดูขี้นี้
วียมันชุบตรำนังนุเต้ท่ามันเติ้งอาจนึงเมียนก้นโปรซันบาสไรมันแอนุเนียงอาเมียนก้นเปิดแมนุลูกเสียไทยมันอาเจ้าเนียงบานได้แค้นเนียงนี่ใหญ่แบบนั้นก็เติ้งมาอย่างใดเฮ้ยนี่ตายเยอะอะกูตายทั้งแบบนั้นตึ้งดำใบก็มาอีหลบบองอะแต่เราไรมันแอนุเตี้ยนเงยเต้นะลูกเสียไทยนี่ดุดเตะหรือบอกเวียเจ้าตายมาโดนตึ้งเนื้อเปย์ได้เวียขมิ้นก่อนไหลจะโดนเวียนั่งตื่นเลยก่อนไหลช่างง่ายหายไปนู้ลูกเสียไทยมันอาจจะโรคเวียเคยนุ่งเต้หอยเนียงใส่เนี่ยนุ่งกับบ้านดังครูนได้ท่าก้ากับเรียมโลกเสถียรนี้กู้จิกาปั้นมันบ้านเลยเศร้าดูเต้กำนัดระบอกเนียงอ่ะปัจจัยหล่อคลังนะยื่นหนังจัดการใส่เนี่ยนุ่งเนื้อขนมยุบนี้จ้าโลกเสถียรนี้โลกเสถียรนี้ชื่อแต่ตามช่องสันเตอร์กู้เหมือนเขาหนุ่งเต้นะไงนามุ้ยโลกเสถียรหนึ่งเงี่ยมอสหลังเขาแม่เจ้าจีเหมือนคานแล้วเนี้ยเปยุบลาเอิงลูกปองลูกปอกโจสบรานมนต์ตึงไงนี้ช่างมันตอนงงงวยเดย์เต้นาลูกปองสนิยะไม่กูโกนะมันตอนงงงวยเดย์ให้โกนะกัดไอเมนเตฮะโกนช่างมันบานกัดไอเต้นาลูกปองกรอนแต่ช่างมันตอนงงงวยเดย์ตายปะน้องจังโกนะกุมกระจานไอนะแน่กุมกระจานไอแต่กระจานนั่งปะปอดอกโกนขนมปูหะน้อจ้ามันไอเตนาปงจังปุกเด็กมนหอยนาโกนจ้าละปง